大家平安，暗安，食飽未？嘿，大家，好，哎，趕緊先來點名吼。嘿，咱希望中晝平安，Mercury 中晝平安，Ruby 中晝平安，閣有咱阿酸中晝平安。哦，袂記得炸豬的阿酸，哦，恭喜你順利有提著豬吼。好，對吼，啊，Mercury 有問講以後歷屆敢猶會開？欸，我歷屆應該是我猶咧想啦，就是因為咱講2月初1是上尾一擺海神，嘿，啊，就想講是欲2月初1的彼工，就佇海神進前就關，抑是佇海神了後才關？欸，這我猶無決定，嘿，啊，毋過這其實毋是足重要啦，嘿，好。哦，Mercury 講總算揣著工課，會使予我添一寡油香。欸，無要緊啦，你無簡單才揣著工課，你錢留咧家己用嘛會使。吼，若無就是你後擺若是閣想欲支持行銷吼，你嘛會使趁錢予，看是予五星，抑是予律心，抑是予廟公攏會使。嘿，反正就是雖然以後就是因為我會倒倒頭欲去做兵吼，慣性無法度害死，啊，毋過你若是予予𪜶有錢吼，嘿，𪜶凡勢嘛是會使請冠生加食兩杯這個手粟茶吼，所以欸，毋免傷過煩惱啦，無要緊啦，嘿啊，仝款吼嘛是苦勸大家就是欸，彼個寄付愛理性吼，家己莫枵著，嘿，家己嘛毋通枵著吼，嘿，好啦。欸，阿蘇平安，阿蘇中晝平安，食飽未？欸，好，啊，咱欸頂擺吼挑戰這個頂擺原底就想講應該是會使通關，會使破台啊，吼啊結果無呢？結果這個解謎的部分吼，揣路的部分哦，攏拖真久，開足久的時間哦，所以欸，今仔日應該會使破台啦。其實我有去偷看別人算吼，這個進度看起來，照理來講，今仔日應該愛破台才對。嘿，啊對呢，Mercury 若枵著，一定是因為家己貧惰出門買。啊，就是你這馬的狀態就是按呢啊，枵著貧惰買啊，欸無吼，你減投幾擺的這個油香，你就會使加有一寡錢，會使叫外送啊。欸，所以對，仝款是哦，冠生真正嘛無希望大家枵著啦，好無？欸，大家先家己先食予飽吼，才來寄付予其他的這個咱代理人。欸，こんにちは，こんにちは，中晝平安。欸，食飽未？歡迎你來。好，按呢咱這個，哦，嘿嘿嘿，哦，無想欲面對這个。無想欲面對這个謎題，啊，毋過，欸，嘛無想欲繼續揣路，啊，毋過咱嘛是愛繼續彼個。啊，叫外送心會疼，枵就予伊枵，心就袂疼。欸，無愛注意呢，你若是腸胃嘛是愛顧吼。無彼個，欸，我毋知呢，就是聽講若是枵傷久，對咱的這個腸胃算講是無蓋好。啊，腸胃若無蓋好，就有的人就會腋赤酸，抑是會彼個火燒心吼。按呢敢算是一種心疼？欸，我毋知。好，哦，啊，你若是予陳律心枵著吼，按呢就毋是心疼吼，是心予你疼。嘿，我已經毋知我咧講啥。好啦，無啦，吼，咱欸開講罔開講吼，啊，毋過嘛是繼續來這個解咱的這個哦困難的謎題。欸，奇異火燒心，若像佇佗位聽過？這敢是一個 meme？雄雄想袂起來呢？哇，傷久無咧注意大家 memes 啊！我連這馬有啥物較彼個較濟人咧講的 memes，這馬較時行的 memes 我雄雄嘛啥無？欸，真正傷久無咧看。對對對對對，你枵著慣性的心疼。確實確實，欸，律心傷枵，對啊，律心傷枵，伊就真正哦，嘿，伊就共你拆食萝卜吼，伊就共你看做食物吼，愛注意呢。袂啦，廟公攏有共伊，廟公攏有共伊照顧了真好勢啦，伊其實袂枵著，干焦廟公枵著爾吼。欸，辛苦的廟公。喂，Mercury，你閣想看覓？刁工欲予冠生心疼，欸，毋通按呢啦。欸，莫莫犧牲家己的這个胃腸，莫犧牲家己的健康來換冠生的心疼。哦，對啦，伊做奇異的彼个內底有吼。欸，欸，我的能力是啥物？我的能力是會使為我的頭殼頂變出足濟圓箍仔。啊，這有啥物路用？毋知啊，毋過伊足奇奇妙的。欸，咱這應該就是愛囥佇中吼。哎喲，伊是按怎雄雄閃一个光？哦，喂，欸，伊有的角度無照著，敢若有這个角度才有照著，啥物意思？無無無要緊啊，這應該嘛毋是足要緊的代誌。5分鐘試一擺，嗯，差不多。欸，大家敢有注意著？逐擺彼个有合作有海神的時陣，伊攏會偷偷仔食物件，對無？伊就會偷偷食，伊就會偷偷食餅。之前彼个證件發表的時陣嘛是有夠害呢，真正是毋免5分鐘就枵啊！哎呀，按呢傷遠吼，按呢跳袂過來，按呢小等予電死。來對，欸，閣刷刷來這邊。嘿，來有猛獸，對，但有是毋是一種猛獸無毋對。按呢應該會使。哦，風箏頭。哦，阿選講，阿選講遐風箏頭按呢會使唱一條歌予阿選吼。好好好，你先去上課，按呢我莫唱吼，無你小等就干焦聽我唱歌，無咧上課，按呢就害啊。哦，先上課吼，上了才來補檔吼。嘿。欸，跳袂過來。上課愛認真，加油，一定過，期末一定過，哦。嘿，啊，是按怎跳袂過來咧？啊，按呢會使，好，另外一邊咧。啊好，按呢就袂使啊，救命！有夠麻煩的這，兩步，三步，好，閣來試看覓。嘿，跳，袂使，好，救命哦！這是按怎用甲遮困難？無按呢？欸，無毋對，Mercury 搖了無毋對，我就是想著這條歌吼。今仔日風箏頭，嘿，頭家的面臭臭，代誌嘛袂講甲伊大條。欸，成功啊！欸，歌詞袂記得。我聽講你嘛無解𠢕。對，今仔日有寒吼，聽講有寒流欲來啦。聽講有寒流欲來，昨昨我感覺昨中晝閣真熱吼，啊，毋過昨彼个下晡時啊，差不多，欸，對嘛，無到暗時吼，下晡時就開始寒，啊，暗時就是真正，有寒有寒，嘿，我就欲變做鴨仔吼，開始寒寒寒寒按呢。毋知影敢有好笑，已經講真濟擺笑虧，閣咧講，欸，對啊，今仔日一下起床就感覺寒呢，這个天氣，逐家攏愛注意。這條歌號做啥物名？欸，我嘛雄雄想袂起來，跳無好勢吼。這條歌敢是叫做風箏頭？應該毋是。欸，今仔日風箏頭。頭家的面臭臭，啊！我閣愛重來一擺哦。我這位置閣愛重新，哦，過分過分，按呢有過分。無要緊，我相信我家己。I believe I can fly. I believe I can touch the sky. 哦，街坊，街坊平安，中晝平安，食飽未？你遐有駐雨？哦，按呢愛注意呢，愛注意出門愛會記得紮雨傘吼，毋通淋雨。這個天氣，這個寒，這個寒，這個寒甲冷吱吱的這個天氣吼，若是淋雨、壓雨，可能會感著吼，愛注意。哎，Ruby 的麻糬起床啊，佇你的邊仔咧吵。哇，哦，按呢上重要的吼，莫予伊啉彼個水彩的彼個洗筆的水就好吼。這應該是上要緊的嘿。無伊若是，哎喲，無伊若是無爽快，抑是按怎吼，該帶伊去看醫生哦，閣愛加開一條錢。欸，這無啥好忝，奇怪。頭拄仔應該，頭拄仔明明的，欸，有有有有有。哦，若準是霜雨，真正愛閃哦。欸，聽講彼淋著、壓著會臭頭。無啦，毋若是一定愛，毋若是一定愛閃啦。無一定是一定愛閃，你紮一支雨傘應該嘛是會有幫助吼。啊，無你嘛是會使穿彼個，欸，我跳起去，伊會對，伊會予我殺過來呢。頭拄仔伊有震動，毋知影大家敢有看著？洗筆的水摕去外口囥，欸，按呢有巧，保護貓仔有巧。Mercury 恁兜的貓仔嘛是按呢啊？聽講貓仔𪜶就是佮意去啉彼個，毋是佇伊原底的應該愛啉的水內底的水，伊就攏足有興趣。聽講足濟貓仔攏按呢吼。欸，來看咱欲按怎操作。無啊，就是平時啊，𪜶啉慣勢啊，𪜶就感覺無啥物特別的。欸，吼，貓仔若像就是我毋知啦，就是聽講貓仔就是伊若是你愈無予伊做的代誌吼，比如講你厝內有一寡所在，就是你厝內若是有一寡所在，就是固定無愛予貓仔去，𪜶就顛倒閣較有興趣，𪜶就閣較想欲去，𪜶就會硬欲去。哦，仝款，哦，你彼個水吼，就毋是啉的，吼，啊若無就是你家己欲啉的。哦，彼種水伊就閣較欲啉，欸，伊就愈欲啉，欸，聽講有按呢的狀況。欸，阿明，阿明中晝平安，歡迎你來。欸，食飽未？我今仔日無食牛肉吼，哦，所以你愛注意，無啦，講笑講笑。欸，欸，其實我這幾工我攏無咧食牛肉呢。欸，就雄雄對牛開始厭世啊。無，我是講肉的部分吼。欸，Mercury，恁兜的貓仔是按怎予拄鼻空會歡喜？按呢真好。是按怎？阿明，你嘛有參加彼個牛肉保護協會啊？是按怎？欸，大家中晝平安啊！繼續來這個哦。哇！伊講彼個 reboot successful，伊講彼個，伊講重開機有成功吼，啊，毋過重開機成功了後，伊家己就連物歹去，這是按怎？欸，我毋知影我這擺欲來佗位。Look for helium，哦，insert helium three into the reactor。所以我這擺欲共彼個 helium three 插入去反應爐內底，伊敢猶有咧漏電？看起來無吼。欸，有呢，這是漏電吼。結風偷偷仔食咖喱，食咖喱，敢是食咖喱飯？咖喱 rice，敢是按呢講？咖喱 rice。嘿，看起來我是愛佇伊彼個無電的時陣來插對無？啊，伊有電的時陣，我就愛閃。哦啊！電電電電電電電火王王電火看著電火王，毋知欲按怎電。哦，欸，是按怎閣愛？哦無，欸，閣愛佮伊互動哦？無啊？哦好，這嘛有助ける。嗯，欸，嗯，好，免客氣，免客氣。對，美秀集團，欸，我足佮意美秀集團的。啊，這條電火王彼个，咱的彼个蓋出名的里長伯蔡基嘛有唱，大家應該嘛知影吼。欸，美秀厲害呢，美秀足濟條我攏真佮意。我愛先來閃，無我小等雄雄欲閃就閃袂過。哦，你佮意捲菸？對，可聽講有足濟人攏是為捲菸開始熟似咱美秀集團的。欸，其實我一開始會注意著嘛是有聽著信眾朋友咧聽彼个捲菸，我才知影有這个樂團。啊，我就來揣伊較進前的歌，就發現伊較早，伊原底較早是寫較濟台語歌，嘿，所以我就，欸無，啊毋過彼陣電火王，我開始聽的時陣，電火王嘛是當出，嘿，啊，毋過我就去揣啦，就發現伊較早的時陣，真正是寫大部分攏是台語歌較濟，嘿，啊，我就無，我就有佮意，我較佮意美秀集團較早一開始的遐个台語歌，我較佮意。欸，啊，毋過彼就真正較無遐爾仔主流就對，所以我嘛會當理解啦。𪜶這馬的創作是有較符合，就是大眾的口味的，對，嘛對啦。做音樂的人嘛是愛討趁，嘛是愛趁錢。哦，希望是馬來西亞的朋友共你推薦𪜶的歌，才來熟似美秀，才來熟似美秀。嗯，按呢敢會使算是，按呢嘛算講是唱甲國外去吼，唱甲海外。欸，我毋知呢，我雄雄想無其他相像的例，啊，毋過我感覺台灣的物件，其實有足濟物件嘛是會使唱甲海外。欲按怎講，就是無啦，就是這馬用台灣的文化，抑是用台灣的語言來創作的創作者，𪜶攏欲按怎講謙虛哦，就是嘛會當講有的人對台灣的文化較無自信，嘿，我就感覺足可惜。嘿，就其實有足濟物件對海外的人來講，彼是真特別，嘿，啊，其實真真真趣味的，嘿，就對。哦，大家有佮意創作的，嘿，會使較有自信吼。嘿，我這欲創啥啦？我這欲欸，Helium Three，Where's my？對對對，落日飛車應該嘛算是蓋出名，就對。我開始毋知影我的彼个 Helium Three 到底佇佗位？嗯，嘿，對，確實是好聽，當然就應該自然就會唱甲海外去吼。來，這敢會當？欸，袂當。繼續來四界揣看覓。哦，有看著咧記錄，按呢應該來遮就對。閣需要插電。哦，按呢咱這馬就來繼續揣電池哦。啊，奇怪。欸？這是毋是？嗚嗚，按呢我是毋是應該揣一个物件，囥佇遮，予伊替我開門？啊，毋免啦，我叫阿球來吼。阿球，來，阿球，好，多謝阿球。阿球，來內底開門，開，好，多謝阿球。啊，這就是咱傳說中的電池哈。來，來插電，啊，欲插佗位去？袂記得啊。好。這有一個記佇的。啊，毋過我舉電池的時陣袂使看，好好，小等來看。欸，頂面這啥？我哪會袂記得頂面有啥物貨？好，無物件，多謝。來踅踅歡喜的踅，欸，啊，啊是我共這電池囥佇塗跤嘛會使，嘛有重量對無？哎喲，我真巧哦！按呢咱會使先來看彼个咱古早的記憶吼。欸，哦對，伊遮關起來無毋對。來來看一下過去的記憶，抑是我其實有看過。 Isaac, hey, they took it all. Storage is empty. Oh no. What's going on? Stay there, stay there. I just need to. Is that helium? No, it's Sarah. It's for Kathy. Okay, she's waiting. She's on the Ark, and I just need to get this to her. Isaac, what are you talking about? 好哦。 Three, three. We made three arks for Outward. Yeah, they're gone. No. In the end, there was only enough fuel for two arks. So MacArthur moved the sick, the cryo patients, to the last one. And Kathy's Uh-oh. she's still on the Ark, stuck here on the moon. Wait. But with this, I can Isaac, I'm sorry, but Earth is our first priority. Earth's beyond saving, Sarah. With or without the MPT, our only hope, Kathy's only hope, is Outward. Listen to me. We cannot give up on Earth. It's our home. Kathy's home. And think about Claire. She's made her decision, and I can't go back to Earth. But with Kathy and Outward, there's a chance to start over, a new dawn. We do what we must to keep them safe, even if they don't understand. But we can be wrong, Isaac. You said it yourself. MacArthur's wrong. Sarah! Outward is wrong. Sarah! Everything about this is. Hello. What's. 啊，Sarah！啊，ow ow！ You must understand. I. 欸，講拄咧，閣叫人愛共你理解，啥物意思啦？哎 Alex? ，Sarah！ Alex! Access that terminal! 欸，對啊，𪜶配音有厲害呢。閣看。 Isaac! No, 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 no! 哇哇！哈？ Sarah! Sarah, don't do this! Can't let you take it. No! 哦哦，原來是按呢。對，彼看起來是彼個啥？Screwdriver。彼個欸，想袂起台灣話按怎講叫名？Sarah 有巧呢，Sarah 就是，哇！ Oh, what have I done? 啊啊！壁頂懸是伊的火。 Stay with me. Stay with me. Sorry, Isaac. Okay, come, come, come here. So sorry about that. Oh my god！ It's okay. It's okay. Don't worry. It's the only way I could help. Even if you'd hate me for it. Shh, shh, shh. Okay, easy now, Sarah. Listen to my voice. Don't close your eyes. Sarah， Hey, buddy. Sarah. Hey, hey, Sarah. No. Almost there. No, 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 no. 欸 Sarah. Sarah? It's okay. It's okay. I'm so sorry. I'm so, so sorry. 對，彼看起來，欸，伊有做一，伊有做著一件一一件代誌，就是， No one needs to see this. 哦哦哦哦啊！伊上尾彼句 No one needs to see this，所以應該是因為按呢，才共彼个，才共咱原底阿球破害吼。原底一開始阿球是歹去的，應該就是伊共伊伊共阿球刣死按呢，吼。OK，對對，應該是羅拉的吧？彼个騙子應該是彼個號做號做，華語號做啥？號做扳手對，騙子，應該是吼，應該是，對對對對，screwdriver 落來吧，落來吧。頭拄到底發生啥物代誌？看起來是𪜶有去，就是彼個𪜶原底就是有一寡人想欲逃走嘛，就是想欲對月球逃走，啊嘛放棄地球，啊欲去揣其他的外星球來重新開始就對，嘿，啊，遮的人吼，𪜶有去，應該是三台三台這個會使去外口的船，三台船，三隻船，三隻船，嘿。啊，毋過伊頭拄仔講就是彼個叫啥？Helium three 的彼個量，敢若會使予兩隻船走吼。啊，所以彼個 MacArthur 應該就是彼個咧主導這件代誌的人，伊就共遐个吼較老的、有身軀病痛的遐个人攏徙到彼個第三台吼。啊，第三台就無欲開吼，應該就是第三台就等佇月球吼，予𪜶等死按呢，嘿。啊，毋過就是為著這個 Kathy，Kathy 應該是咱一開始佇月球頂懸有看著一個囡仔人有畫圖吼，啊，聽起來伊是有一寡破病嘛，就是因為佇彼個𪜶的電批內底嘛有講，彼個毋知影是醫生還是啥，應該嘛是 Sarah 對無？就是有煩惱彼個 Kathy 的彼個成長的這個速度，嘿，就是伊體重若像嘛有較輕吼，較無正常按呢嘿，所以聽起來伊可能是有破病吼。啊，咱這個 Isaac 嘛是為著欲救 Kathy 吼，伊才決定吼，欲偷這個第三份的 Helium Three 吼，哦，第三隻船嘛會使開出去。啊，毋過頭拄仔看看𪜶的這個記憶，應該是 Kathy 共 Helium Three 吼，塞來這個倉庫內底吼，嘿，啊，閣共這個鎖吼破開吼，就予這個 Isaac 無法度入來，吼，啊，這嘛是伊留的血嘛，哦，這閣有手套呢，這閣有彼個做工課這個手套仔吼，這嘛有吼，這應該就是𪜶彼陣，這伊伊伊對，這應該是 Sarah 的血啊！Oh my god！啊，毋過無屍體吼，所以毋知影𪜶就無屍體。啊哈！這敢 Sarah？啊嘛無法度開吼，嘛無法度開，應該無法度開。啊呵，救命！救命！啊，這 Isaac 閣走去佗？Oh my god！Oh my god！哈哈哈！上推薦我耍這個，哎喲！逐擺耍有劇情的故事，哪會劇情攏遮爾仔傷悲啊！救命！哇，這嘛袂當入來。好好好，咱來看吼，咱來看覓吼。哦，一大堆的電腦，無法度開的門。哎喲，一粒電池。伊敢會閣跳出來共咱刣？毋知啊，毋知。希望莫吼。反正這個，Oh my god！哦，是哦，我無看著貨架，我來看者。咱會使看伊是拖去佗位？哦，這重要的線索呢，我哪會無注意著？等下，頭拄仔是佇遮嘛？無無無無無，遮遮遮遮遮。貨架，這呢？這看起來嘛有像彼個拖車咧拖哦，這有像哦，這有可能是早起的貨架哦。哎喲！救命！哦，我真正會驚呢，我真正會驚講小等伊若跳出來，我真正會驚死。這是按怎是紅色？這是毋是方向毋對啊？是按怎？燈插一擺，無呢？伊提起來嘛是紅的呢，無電呢？好無啊？這就會使做彼個啦，因為咱需要有一個火桿仔，需要有一個做火桿仔的嘛，就是伊負責有這個重量，對對對對，交換啦，交換就對啊。欸，靠這個火桿仔。來來來來來來，毋知影內底有啥吼？來，這擺咱就是來耍這個 Isaac 佇佗位吼，驚講伊小等跳出來共咱刣。來，Isaac 佇佗位？敢有佇遮？好無？真好。好，這四門嘛袂當開吼。內底有啥？內底猶閣有啥？無吼，無啥物物件。好，來，開門。哎喲，愈來愈𠢕開啊！欸，Isaac，Isaac，無佇遮。好，來，啊啊，提著啊！啊，這閣是啥？共人電的彼個，糞掃桶，OK。我會做習早就等入去糞掃桶。欸，無，我欲按怎出去？我是毋是閣愛來遮開門？愛插電是？欸，無無無無，這四門就是彼個吼，對，雄雄變恐怖，雄雄變甲有夠恐怖，真正會驚呢。這四門就是彼個 Sarah 有破壞外口的門鎖的嘛，所以咱愛揣看覓這欲按怎開門吼。欸，啊，毋過我跳落來就無法度上去呢，抑是我是愛來遮用這個？是。好，我閣會使轉去。欸，好，這擺毋知影門欲按怎開。嗯。火敢若干焦一个吼，所以咱愛斟酌想，敢是？欸欸，我若佇遮插一个電池，是毋是遮就會使開？哦，啊，遮若開，伊敢會使對正爿出來？無咱無，啊，毋過按呢門就會關起來呢。欸，小等哦，啊，毋過我若，我若。欸，啊，毋過我若提這粒電池，伊遮就會關起來吼，伊遮就會關起來。會呢，哇，好無？上無咱這擺先試看覓，敢會當對遐開門？嗯。來，好，遮會使開吼。啊啊，毋過遮有電。啊，我若共這，這敢若是開門爾。哦，伊過來啊！啊，按呢就會使來遮共伊拖出來吼。好好好，莫共我電，莫共我電，莫共我電。好，OK。哎呀！好，咱共伊塞塞來來佗位？欸對啊，我毋知影我欲共伊塞塞到佗位去呢。哦，反應爐啦，對，反應爐。啊，毋過反應爐欲按怎行？來看這台電腦敢有啥物線索？應該愛有吼。無，無講吼。反應爐，欸，電慣性是啥物貨？哎呀，有夠重的。無，我共伊塞來遮，我應該就會使。欸欸欸，你欲去佗位？你共我轉來。欸，我想到無法度跳起，欸，會使啊？對，這這有啥物貨？咱是毋是無來過啊？是吼？欸，這看起來會使切。哦哦哦！哦哇！哦哦哦！夠大聲！哇！下跤敢就是彼個反應爐。來來看咱的目標敢有改變？無仝款嘛？仝款是愛共彼個 Helium Three 插入去反應爐內底。好，按呢咱來吼。來。嗯，好。剎車。哦，這圓圓看起來就是哦。啊。欸？哦，我想講這是電推呢無？What what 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 do I do? Activate the MTP transmission. Start the reactor. 好，我共伊開機，啊，毋過我愛來佗位？伊無講吼。這哦，這看起來會使行。哦，這啥物意思？足熱的意思呢？我哪會感覺我一直咧著傷？我是毋是欲死啊？欸，無呢？這敢安全？這是毋是？無，這嘛足熱吼。啊，我來這創啥？這呢？飼這？哦，來這開機啊！ Energy production initiated. 開機啊，開機啊，開始燃火啊！哦，哦，我袂使來這，我會予熱死吼！哎喲！欸，為這電來啊？OK，我想看覓啊。嗯，哦，抑是我是彼個，予彼個輻射，予彼個輻射彈死的。哦哦哦哦，是毋是有這個黃黃的，就代表我開始咧彼個著傷啊？欸，我感覺欲死啊！一路平安，歡迎你來中晝食飽未？烘肉，對，烘肉，食變烘肉哦。 Energy production initiated. 火烘就是好食哦，可以。我先覕一下。奇怪，我按怎才袂予烘？袂予烘死？食飽好，按呢真好，恭喜！無咱派阿球來看覓，派阿球來探一下路吼。欸，毋過阿球是毋是會使來內底啊？哎喲，阿球啥物攏毋驚咯，阿球有夠勇的呢。好好好，莫講笑啊。會得啊，伊有這個呢，這個影，是毋是愛看這個影？佇伊的影內底就是安全的。OK，咱試看覓。來來來，覕佇這個影內底，才袂變做烘肉吼。遮有樓梯呢，爬一下樓梯。Overloading，救命！阿球鐵拍的就對。哇，放煙火，放煙火咯！啊，予煙火彈著，來歇喘一下。哦好，閣閣閣加歇喘一下，哦，真正足驚疼。啊啊！嗷嗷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 ！疼呢！好，後一擺，後一擺。好。啊！予彈著啊！驚甲驚甲傷頭前，歇喘歇喘，救命！嗯。哦，我連這都看袂清楚啊！按呢我欲按怎叫阿球來？敢會使？會使會使。我想講探一下路。啊！阿選阿選走運動場走了呢。好，咱小等應該是愛來遮啦。MPT control 對。好。走運動場敢算是一種考試？按呢是毋是嘛是我愛管的？嘿，我佮你仝款，我嘛足無佮意彼个。我嘛足無佮意體育課，我就無咧運動吼。啊啊啊！好好好，愈來愈𠢕閃啊！讚讚讚讚讚！欸，阿球，歡迎你轉來吼。哦哦，遮有玻璃，好安全。哦哇，按呢嘛算是走較長呢，走後後遠走2箍，嘿，欸走走2列，啊禮禮堂走1列，按呢嘛算是。哇！講你有可能拄拄仔好通過爾，按呢上無嘛算是通過對無？希望恁老師無共你騙吼。無啦，我哦好，我閣加強共你保庇一下吼。希望你一定愛過，好無？啊，有補考就會過，按呢好，按呢好。對啊，有的若是無通過，高中愛納彼个學分費，啊，閣愛補修對無？按呢實在是開錢閣愛加麻煩。好，佳哉有補考會使過，啊，雖然就是愛加走一擺吼。對啊，補考敢是閣愛走仝款的走一擺啊？欸，啊無電我欲按怎出去？哦，這看起來會使切。啊，無上無上鎖，無上鎖啊！嗷嗷嗷！嗚！欸，予彼摃著應該是會直接死去吼。彼看起來有夠重呢。這有啥？啥物攏無好。啊！哦哦哦哦，這是安全的好。啊，這無安全，無好。哎啊啊哈，媠！啊啊啊啊！啊，這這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 這，哎啊，有上鎖，好，多謝。阿球，細隻啊，阿球。欸，無，我足想欲看阿球，敢會予弄著？歹勢，我有夠無聊。阿球，你你你來試一下，予弄著會按怎？好，阿球鐵拍的，阿球袂按怎？阿球較勇啦，佮我無仝啦。奇怪，我去予弄應該會死吼。嗷，欸，嗯，人類就是遮爾仔脆弱呢。OK，有夠無聊。對對對對，應該避佇這个所在。欸，安全好。哦，內底是彼个呢。哦，我先開始切啦，無傷遠。好，按呢無咱避佇遮切，應該是安全的。有有，欸，哇！阿選佇，哦，阿選避佇邊仔耍手機仔，OK。欸，你會使看我會帶，多謝。欸，好好好好。後後一幫，後一幫。按呢應該有安全才對呢。好好，有啊有啊。啥物號做用頭來發倒球？啥物意思？應該毋是你對袂著時代吼，是伊對人類來講猶傷早。哦，我嘛無聽過按呢吼。啊好好好，咱來遮無上鎖的世界，彼嘛袂使入去吼。好，按呢咱把握時間吼。啊啊啊！講上鎖，上鎖隨都有吼。來哦！哇，這看起來嘛是有夠好耍呢。好來，欸，跳啊，電著啊！欸，我應該無誤會吼，應該是愛為遮行吼。對啊，伊伊伊拄走了，就隨欲隨欲繼續拍球，按呢敢袂傷忝？OK OK，欸，我會使行遮呢？欸，袂使袂使。哇，嘿，嘿，啊哈，欸，啊遮無路，哦，共我騙。好，啊，今欲按怎？今是欲來佗位？無可能是叫我愛為遮行啦。哦，用跳的哦，用跳的。哎，跳會過呢。OK，OK，OK，哦，有夠懸。啊，佳哉跳會過，好，我需要上鎖啊。開始彼个，賰無2分鐘開始會驚。啊，有有有，好，佳哉遮上鎖足濟，來，食一喙。好，來看，這愛創啥？無，這是出去的路。好，跳來遮。哇，紅紅有夠媠哦！莫烏白看。哦，自由活動上尾一節課，欸，莫怪哦。哈？佇地理課用數摃食泡麵，用數摃食泡麵，用數摃食泡麵，應該要算是真正常的代誌。我知影，袂使跳去遐。欸，無啊，毋過我欲來佗位？啊，我愛閃啦，我愛閃啦，因為我若無跳遮，我嘛是無路吼。好，這擺安全啊，好。欸，無無無無，後一幫，後一幫。跳欲過來，會使會使，好。哦，夠忝，遮嘛會噴吼，遮嘛會噴火對無？用數摃食便當是按怎用數的呢？欸，我感覺這你愛交代好清楚，伊是按怎向向頂動救命？有夠遠呢，頭拄仔是佗位向向頂動啊？食食上鎖。我知這个時陣就愛請，就愛請阿球哦來共我鬥看。月娘白灶跤有影有影，啊！我是彼塊肉就對。欸，阿酸，我進前嘛有哦，原來我是徛佇這个所在，無怪伊會揪轉去，伊會揪起來。這敢嘛是？這敢？這塊就毋是，好，這塊毋是。啊，咱為遮就會使閣過來，欸，伊會共我開門呢，好。欸，阿酸，你講的彼个，我進前嘛有拄過有一位老師，伊嘛是按呢，用數的就攏會使。啊，伊就有，我就知影有信眾朋友，伊就是，伊就買擔麵，啊，真正用數的吼，數麵哦，毋是舉四管做豬哦，是真正用四管挲的。嘿，啊便當我猶毋捌聽過。哦，啊嘛有聽講彼个有，伊嘛有一個同學，就是欲食麭啦，啊想欲食麭，啊毋過無法度挲吼，是欲按怎？伊就共麭，伊就共麭，吼，擲擲入去伊的彼个水管仔內底。欸對，我遮欲創啥？我來遮敢袂予伊彈著？會呢會呢會呢！哦，夠恐怖！欸，我會予彈。哎。啊！阿舅救命！阿舅救命！對啊，食甲遐痛苦，規氣莫食，到底是有偌枵？陳如心都袂按呢食呢。哦，我著傷啊！我重傷啊！啊！我啥物攏看無，我也無法度走啊呢。欸，奇怪，我手這个所在，佮 Sarah 當初時吼，落來嘛拄著，是毋是相仝啊？我著傷的所在，看起來佮 Sarah 有像呢。這是啥物命運的牽連的意思呢？哦，敢是來遮？敢是？有電腦好來。哦，我看起來是用我最後的氣力。我欲創啥？我嘛毋知呢。欸，我到底欲創啥？哦，我欲調這个。啊！莫睏，莫睏去。過客中道平安，我看起來半條命，我看起來欲死啊！哦，主角敢會是毋是？敢會是？敢會是僵屍 Sarah？欸，有可能！啊啊啊！我無法度啦，我無氣力啦啦！敢毋是對對到遮來？應該是。欸欸，精神精神精神！救命！啊！shit！啊啊！救命阿舅！救命阿舅！欸，我真正無得，無時間啊啦！無時間啊！無時間啊！我變無聲啊！無時間啊！哦，無，這一定袂赴，這袂使，袂使啊！啊！啥物號做共倒球分開來算？啥物貨？好，來趕緊。啊啊啊啊啊啊！分開較好耍，到底是啥物？倒球共桌仔佮球分開呢？抑是啥物貨？抑是共球拆做兩半？敢有可能？咱連伊哦。阿球佇邊仔共咱緊緊看哦。哦，桌仔分開哦，就變做你佮你佮壁咧耍就對。哦，彼我無耍過呢。啊啊，我就無咧運動。轉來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 。啊！ MPT overload. System integrity at 20%. 轉來轉來。啊！轉來，共我轉來。Help! Help! Help! Oh no! Oh no! Oh no! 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 MPT overload. 哦，共網仔變做無按呢？哦，共網仔變做一條一條溝，按呢呢？欸欸欸欸！啊！袂使試呢，對準了後袂使試呢，一定愛等伊走彼个圓空仔走了呢。 MPT overload. 哦， System integrity 是按怎欲等遐久啦？有進步，嘿，上無有進步。 MPT overload. System integrity 咱隨走，隨走，隨來走。 Allowing MPT to resume transmission and relieve pressure. 開始有壓力啊，算到有壓力。喂，無時間啊！ MPT overload. System integrity at 40. 查埔人的快樂就是遐爾簡單吼，有影有影。好耍就好啊，飛佇就是運動輕鬆一下嘛，好耍就好。Oh my god！我感覺可能需要一分鐘來好好對準， System integrity 較拼的，較拼的。 30%. 哎哎呀呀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 呀！OK，辛苦啊，過客，辛苦過客啊！欸，請你做你去無閒哦，做你去做工課，多謝你專工來共我看一下，欸，真歡喜。 Overload. System integrity at 20%. 欸，看起來伊對甲愈準，伊會走閣較緊呢。按呢真好，按呢真好，我著愛頂真共伊對甲中去。欸，差一點仔。強欲成功啊呢！強欲成功啊呢！ MPT overload. 哎哎哎哎啊！ 10%. 有啊啦，有啊。哦， Alignment successful. 啊， Standing 成 by 功 to。resume transmission. 嗯，我這欲創啥？哦，我閣去救濟哦，無注意著。啊！ Transmission resumed. Connection with Earth established. 咱共電送到地球啊！哦，總算是共電送到地球去啊！哇！哇，完成一個偉大的任務吼！是咧爆炸是啥物貨？這個音樂。哦，好好，無加載無。哦，加載咱任務有成功。欸，這應該地球。嗯。哇！好，按呢煞來，咱家己的命運又閣按怎咧？欸？ Fortuna One, is this? I can't believe this. We're receiving. We're receiving energy. 欸。 Just back online, the MPT is transmitting. 地球 All 共咱 systems 聯 are 絡。 running. Global reception levels are rising. You've done it, Rolf. Rolf，Rolf，所以我叫做 Rolf，Rolf，我毋是 Sarah，OK，我毋是彼个僵屍 Sarah。啊啊！毋過我嘛是欲死欲死的。欸，啊頭拄仔彼個記憶袂使看呢，頭拄仔彼個影。Oh my god！啊，我欲死啊！這應該是 Isaac，Isaac 佮 Sarah，對無？對吼，伊是欲共 Sarah 帶到佗位去？眠床頂埋？無，毋是毋是。哦哦哦哦，哦 OK，猶有一口氣吼。嗚，這啥物貨？Interact，OK。啥物？我嘛欲看。Sarah Baker, vital signs stable. OK。哦，好，我知，伊共伊綁起來啊。哦，啊，毋過這擺伊的性命是穩定的。哦，按呢應該是先共伊綁起來，啊來等這个救援是毋？Sarah 佇內底呢？Sarah 無，按呢算講 Sarah 無死吼。啊，啊啊，毋過咱 Rolf 咧，咱的 Rolf。啊，求救命！是毋是閣有一个另外一个冰箱會使予我倒入去？依璇中晝平安，食飽未？雖然已經算是下晡啊，下晡平安。阿求傷心，我是毋是無位通好通好彼个？Oh no！欸對呢，進前無電的時陣，伊是按怎？無，我感覺這較重要的，這个設施應該會有彼个，應該會有彼个備用的電池啦，應該是愛有啦，這有夠重要，這內底應該愛有備用電池。Rolf，Rolf，阿求救命！Rolf，哦，食飽，恭喜依璇。啊啊啊！Oh no！啊哈哈！哇！所以按呢 Rolf 就犧牲啊呢？欸，毋過按呢講起來，Rolf 才算是彼个 Rolf 是關鍵的。若無 Rolf 的這个為地球出發，哦，來到月球，啊來走這逝吼，咱根本無可能予地球有電。對，阿球，喂，阿球，你袂使干焦認你 Sarah 彼个主人呢？哦，阿球你，你嘛無想欲救 Rolf 的意思呢？欸，啊，毋過煞來就是 Sarah 家己一个人佇遐，應該嘛毋是法。哦，無啦，這擺彼个地球有電啊，所以毋知影地球的人敢知影有這个？對對對，我咧想煞來地球的人應該會發現，就是𪜶聯絡 Rolf 袂著嘛。嘿，啊，照理來講，應該著愛派人來揣才對吼。嘿。Isaac 嘛毋知影走去佗，對啊，對啊，Isaac 共 Sarah 帶來這个冰箱了後，伊應該嘛是無法度，伊應該嘛錯過彼个會使走出去的彼个船啊，應該是按呢才對，所以 Isaac 嘛毋知影，敢有佇佗，敢是佇佗位嘛過往啊，抑是按怎？咱攏無發現 Isaac 的下落呢？欸，這嘛是一个，敢算是一个無解決的謎題，嘿，嘛有可能。哦，媠媠媠！伊這个，我感覺這个 game 伊這个月球的這个景致，佮伊的這个太空建築，攏起甲足媠。毋知影頭底，對啊，毋知影頭拄仔彼个屍體的彼个落架內底是綴啥物人？對，冰箱內底，無，我頭拄仔咧想，敢有一種可能是綴佇內底是 Sarah，啊，這个倒佇冰箱內底其實是 Isaac，啊，伊摕彼个 Sarah 的 ID。欸，啊，毋過彼个阿舅的彼个記憶內底是有看著彼个 Isaac 共 Sarah 抱起來，抱到冰箱的彼个畫面，所以，欸，除非啦，除非這个 Isaac 會使做這个虛假的記憶予阿舅吼，除非是按呢吼，若準真正是按呢，就無法度吼。欸，啊若啊，毋過若若毋是按呢，若準毋是按呢吼，應該倒佇內底，倒佇冰箱內底就真實是 Sarah，按呢就真正毋知影彼个頭拄仔佇 Helium Three 遐，佇屍體底下，佇彼个屍體落架內底，欸，屍體到底是啥的？欸，啊，毋過，啊，毋過照理來講，彼个所在應該原底就有誠濟工作人員吼，所以嘛有可能是一寡較較無重要，敢會按呢講，較無遐關鍵的，無無介紹著的一寡可能較基層的工作人員佇內底嘛是有可能啦，對。這我感覺歹講吼，歹講，欸，真是毋知影是啥。欸，阿舅咧睏呢，所以咱的 Rolf，Rolf 敢猶有救？啊，有人來啊！啊，Rolf！哇，Rolf 看起來是翹起啊！ Vestia 3 to ground control. 哦，Claire 家己來啊 We found them. ？You found them。哦，按呢 Sarah 應該是有救啊。啊，毋過是按怎會佇？是按怎會佇反應爐的內底有一個冰箱？是按怎是佇反應爐內底？是按怎毋是佇別个所在？敢是因為反應爐內底上有可能出意外，上有可能有人受重傷，抑是按怎？敢是因為按呢？好啦，反正看起來 Sarah 是有救啊，啊 Rolf 應該是無救啊，按呢？OK，OK，OK。哦，這內底工作人員有夠濟。哇！結果今仔日哦，比原底想的閣較早就通關吼。哦，敢若一點鐘，按呢雄雄毋知欲創啥。 Oh, dusty place. 欸，這好聽呢。 Oh, silent waves. 欸，阿卡加，敢是讀做阿卡加？阿卡加平安，歡迎你來。欸，恭喜啊，無簡單通關啊！對，我頭拄仔看著人影，我嘛想講，欸，敢是艾斯啊，閣會驚死？哦，佳哉毋是，佳哉毋是。啊，毋過，欸，會使看著的就是 Isaac 對這个 Sarah，按怎講？就雖然𪜶的一寡立場啊，是彼个利益關係，可能有一寡欸衝突就對，欸，啊，伊嘛誠實是有共彼個羅來吧吼，欸，提來共伊突吼，欸，啊，毋過，好啦，伊看起來原底嘛毋是足怨恨 Sarah，抑是足想欲 Sarah 死啦，伊可能嘛是用伊上尾的氣力吼，予這個 Sarah 倒入去這個冰箱內底吼，對，啊，這個 Isaac 煞來到底按怎吼？咱嘛毋知影吼，因為咱知影就是伊無坐著彼幫彼個離開月球的彼個船嘛，嘿，所以，我講我是感覺彼個 Isaac 可能嘛死啊，嘿，Isaac 應該嘛死啊，對啊，對對對，欸，Mercury 講了對吼，有人手中提武器的時陣吼，就莫共伊講道理啊，好無？對，伊可能無細緻，就提伊的武器吼，就無細緻共你，共你拄落抑是按怎？所以大家家己注意哈。 So here I am alone. If you're out there still, could you, won't you please find me? 看起來就是應該是無啥物其他的彩蛋啊吼，應該是無啊。好，嘿，好，今日無細緻吼，真緊就破台啊，吼，無按呢，咱就通好來講再會啊。好，按呢咱明仔載的海信吼，明仔載咱的海信是啥物咧？雄雄想袂起來啊！明仔載的海信是 Pokemon 嘿，Pokemon 的這個牌仔耍吼。欸，頂擺咱耍 Pokemon 的時陣，有開始咧學彼個，欸，開始頭一擺學 Pokemon 按怎耍啊？應該是學了袂䆀啦，共你講。嘿，所以咱明仔載吼，就開始來揣一寡青雲人吼，就直接揣𪜶相拍吼。欸，啊，毋知影這個菜鳥仔慣性到底會予敢會予彼個青雲人電甲半小死吼？應該是會啦吼，啊，毋過，就期待吼，明仔載看這個對戰到底會發生啥物代誌。好，按呢對，今仔日歹勢吼，真緊吼，就無細緻破台，嘿，就來共大家講再會。好，按呢咱來點名吼，嘿，啊，依璇，欸，險仔欲講暗暗，依璇平安再會，Mercury 平安再會，希巴平安再會，阿卡加平安再會，阿蘇平安再會，阿酸平安再會，考試加油，Ruby 平安再會，欸，阿酸加油啦，阿酸。我好，小等，欸，小等我放送了吼，來共你注意一下，欸，注意一下你的考試。好，多謝 Mercury 的愛吼，我有感受著，欸，我有接收著啊，欸，啊，毋過共大家講，共大家講愛大家的這個沙比數是昨才有的吼，欸，咱今仔日就，欸，就敢若講再會，哈哈，好啦好啦好啦，嘿，按呢，咱，家己講嘛，感覺做做做歹勢吼，好，好，無要緊，嘛是會使講。好啦，哎，咱今仔日的海信就先到這，哦，按呢足期待明仔載來耍 Pokemon 牌仔。欸，大家嘛趕緊歇睏吼，天氣足寒，欸，愛穿好少，哦，啊嘛愛食予飽吼，啉一寡小滾水。欸，袂使講，加啉小滾水，這袂使講的。好啦，對對對，過客歹勢吼，今仔日無細緻，欸，真緊就破台啊，所以，欸，就較早來這個，較早就放送結束。啊，會使期待一下明仔載這个 Pokemon 牌仔啦。欸，若做明仔載無改，欸，若做明仔載較有閒，若做明仔載較有閒，我就加算一寡吼。欸，好，按呢就共大家講再會啊！欸，過客平安再會，按呢咱明仔載再閣來。大家拜拜。